పూరలు చూడు ఎంత క్రేజీ ఉన్నదో, స్పెట్స్, టీ షర్ట్లు. వాట్సాప్ యూట్యూబ్, నమస్తే. మెనీ గ్రేట్ పీపుల్ టు ఆల్ మై సల్యూట్. ఈరోజు మనం చిన్నగా బేగం బజార్ పోతున్నాం స్మాల్ వర్క్ మీద. అక్కడికి వెళ్ళి మనం మోటో బై వెల్కమ్ అండ్ విల్ మీట్ దేర్. మా అల్లులు చెప్తే ఇంటలేరు, వచ్చారు. వస్తాను, నేను వస్తాను ఇంకలో కూడా ముందలో కూడా. పూరలు చూడు ఎంత క్రేజీ ఉన్నదో, స్పెట్స్, టీ షర్ట్లు. మా చిన్నప్పుడు అట్లే ఉంటుండే, ఎంత డెడికేషన్. నో వన్ కెన్ స్టాప్ అంటుండే. పిల్లలకి ప్యూర్ ప్రేమ అంటారు, ప్యూర్ దేశభక్తి అది. అంతే. బాగుంది. పద, వచ్చేసినాం. పద దా. గ్లాస్ పెట్టుకుంటా. అవునా, బ్రెడ్ కోసం. బ్రెడ్ పట్టుకో. ఏమైనా తింటావా జస్సు? ఏమైనా తింటావా? ఏం తింటావు? ఏం తింటావు జస్సు? ప్రాపర్ నిబ్బా రైడర్లు కనిపిస్తారు ఎగ్జాక్ట్లీ స్ట్రైట్ ఫ్రంట్లో. వాడు ఎందుకంత నడుపుతుందో ర్యాష్గా నాకు అర్థమవుతలే, కానీ గాల్లో పోతున్నాడు. వాడు నడిపేది యాక్టివ్గా, కానీ హెల్మెట్ లేదు, ఏం లేదు, రాంగ్ రూట్. అసలు పబ్లిక్ క్రౌడ్ లేరు అసలు. లేకపోతే నా ట్రాఫిక్ పిచ్చర్లు వేస్తున్నాయి. అది ఇంతసేపు ఈయన ఉన్నాడు నిబ్బా. ఇంత ర్యాష్గా అవుతారంటే అంత ర్యాష్గా అవుతారు. ఇండికేటర్ లేదు, ఏం లేదు.
స్పెసిఫిక్గా హైదరాబాద్ ఆటోల కోసం చెప్పేది అసలు లేనే లేదు. వాళ్ళు మొత్తం ఏరోప్లేన్ మోడే. నేను धूम ज्ञानो विद बीतल भायु गाड़ फाड़ दूंगा आज कल के 2 hours later. లేదు భయ్యా, లేదు, నంబర్ ప్లేట్ లేదు. రోడ్ మంచిగా అనిపిస్తుంది. గవర్నర్ ఉంటారన్నా లేకపోతే ఎట్లా తెలియదు, కానీ వెదర్ రోడ్ క్రేజీ ఉంటుంది. ఎప్పుడు పాటల్లో లేదు అక్కడ, ఎస్పెషల్ ఆ స్ట్రెచ్లో.